สาวลาวใจสลาย หลงฮักกับหนุ่มไทย รู้จักกันทางโทรศัพท์ ฐานะทางบ้านผู้สาวนั่นก็ฐานะดี บ่ถึงขนาดว่าลำบากอิหยัง เธอก็เป็นลูกสาวเดี่ยวเนาะ เป็นลูกสาวเดี่ยวของบ้าน พ่อแม่ก็บ่ให้ไปไส บ่ให้ไปทำงานไทย บ่ให้ไปไส อยู่นำพ่อแม่ ดูแลบ้าน ดูแลครอบครัว ซ่อยพ่อแม่ เบิ่งแยงของทรัพย์สินที่มีนั่นแหละ ว่าบ่ต้องไปทำงาน บ่ต้องไปลำบากลูก อยู่นี่ล่ะ ทีนี้ก็ด้วยเทคโนโลยีเนาะ โทรศัพท์ เล่นโทรศัพท์ไปมา ก็รู้จักกันทางเฟซ ขอมาเป็นเพื่อน ก็รับ แล้วก็คุยกัน ทักทายมา คุยกันทางเมสเซนเจอร์ แล้วก็สนิทสนมกัน สนิทสนมกัน ถึงขนาดคบหาเป็นแฟนเลย ก็โทรหากัน เห็นหน้าทางโทรศัพท์ โทรศัพท์ก็โทรหากันบ้าง จีบกันไปเรื่อยๆ ทางสาวก็ว่าฮัก ก็ว่าชอบแหละเนาะ หนุ่มก็ถือว่าชอบ ชอบแล้วทีนี้ คือหนุ่มก็ว่า สิไปหา สิพาญาติพี่น้องไปสู่ขอปีใหม่เด้อ ถ้าตกลงกันได้ก็จะแต่งเลย แต่ฝ่ายหญิงนี่บ่เคยมาหากันเด้ บ่เคยมาหาฝ่ายชาย บ่เคยเห็นพ่อแม่ แต่ว่าฝ่ายชายจะเห็นพ่อแม่ ได้พูดได้คุย ตกปากรับคำกันทางโทรศัพท์เป็นที่เรียบร้อย แต่ว่าฝ่ายชายก็บอกว่า ข้อยทำงานเนาะ ทำงานอยู่โรงงาน ก็อยู่ไกลบ้าน บ่ได้อยู่บ้าน ก็เลยบ่ได้แนะนำให้พ่อแม่ตัวเองรู้จัก ฝ่ายชายให้เหตุผลแบบนี้ อ่ะ ก็ถือว่าเขาก็จริงใจอยู่ เห็นว่าเขาจริงใจ เขาก็ได้คุยได้หยังกับพ่อแม่ตัวเอง ฝ่ายหญิงก็เชื่อใจเนาะ เชื่อใจ ปีใหม่ปุ๊บ ฝ่ายชายนี่ไปจริง ก็ไปจริง ไปเห็นไปเจอกัน เจอกับพ่อแม่ ทำความรู้จักกันแล้ว แล้วก็ไปตามที่บอกอะ ก็คือว่าสิไปสู่ขอ แต่ทางเจ้าบ่าวนี่ พ่อแม่เจ้าบ่าวบ่ได้ไป เอาง่ายๆ ซะ ทางผู้ชายนี่บอกว่า มีแต่ญาติพี่น้องมานำ มีแต่ญาติพี่น้องมานำสองคน เป็นผู้ชายด้วยกัน แต่ด้วยอายุอิหยังก็ห่างกันอยู่ ก็ว่าเป็นน้า เป็นญาติผู้ใหญ่ มาแทนพ่อแม่ เพิ่นมอบหมายให้มา ทางฝ่ายผู้หญิงก็ เอ้า ไหนๆ ก็มาแล้ว เขาก็จริงใจละ จั่งมาขอ ก็ตกลงกัน ตกลงเป็นที่เรียบร้อย ทีนี้พ่อแม่ฝ่ายหญิงว่า ก็เห็นว่าผู้ชายนี่ เพิ่นก็สิแบบว่า เพิ่นก็ทำงานเนาะ ก็สิหยุดงานได้บ่หลายวันจั่งซี้นะ ในเมื่อตกลงกันแล้วก็ผูกข้อไม้ข้อมือเลยเด้อ พ่อแม่ว่า ตกลงค่าดองอิหยังเรียบร้อย ผูกข้อไม้ข้อมือเลย ก็คือว่าเฮ็ดให้มันเรียบร้อย ถ้าเกิดว่า พอผูกข้อไม้ข้อมือแล้ว สิเอาเมียไปอยู่นำบ่จั่งซี้ ค่อยว่ากันอีกทีหนึ่ง แต่ว่าไหนๆ ก็เพิ่งจะใหม่ๆ ก็บ่อยากให้เอาไปนำจั่งซี้นะ แต่ว่าก็อนุญาตให้ไปอยู่ แต่ใจจริงบ่เต็มใจนั่นล่ะ ทางฝ่ายชายนี่ว่าบ่ทันเอาไปดอก ผูกข้อไม้ข้อมือแล้ว ก็สิไปทำงานก่อน จั่งใดก็ถ้าเกิดว่าทางที่ทำงานรับ ก็จั่งสิเอาเมียไป คือคุยกันไว้เด้ ก็ทีนี้ก็ได้มื้อได้เวนดี ก็สิผูกข้อมือเป็นพิธีซื่อๆ นี่นะ ผูกข้อมือเป็นพิธีซื่อๆ จั่งซี้ เพราะว่าบ่แม่นจัดงานแต่ง แต่ว่าให้ผูกอวยพรล่ำลาพ่อแม่จั่งซี้ล่ะ แล้วจั่งใดบ่ฮู้ ก็มื้อก็ธรรมดาเนาะ คันงานแหน่ก็ว่าเฮ็ดน้อย แต่ว่ามันก็ต้องมีการกินนี่ มื้อผูกข้อมือ มื้ออันนี้นี่เนาะ วันดีเนี่ย ก็เฮ็ดไปตามปกติ แต่ว่าแขกบ่ได้รับเชิญมา แขกบ่ได้รับเชิญมาบ้าน มีผู้ใหญ่มานำสองคน แล้วก็ผู้หญิง แล้วก็ลูกน้อยผู้หนึ่ง ก็จั่งใดจั่งมาถืกก็บ่ฮู้ แล้วก็มาฮอดเนาะ ก็มาฮอดเฮือนนี่ ก็คือแบบว่า เว้าง่ายๆ ว่า ก็ถามทางมา ถามทางมาแล้วมาถืกเฉย เอา เป็นความโชคดีหรือจั่งใดก็บ่ฮู้จั่งซี้ พอมาฮอด ทางฝ่ายหญิงเนี่ยก็แนมหน้ากันเนาะ ว่าไผอิหยังจั่งใดจั่งซี้ แต่ว่าผู้ชายเนี่ย ท่าทีบ่ดีแหละ หน้าซีดๆ หน้าซีดแบบว่าเหมือนไก่ต้มเลย คือเจ้าของรู้ว่าเจ้าของเฮ็ดผิดจั่งซี้ มาฮอดก็ถามว่า ไผเป็นเจ้าของเฮือน ไผเป็นเจ้าสาวเจ้าบ่าวอยู่ไสจั่งซี้แหม เจ้าบ่าวนั่นคือหมายถึงว่า ฝ่ายชายนี่ เพิ่นก็นั่งกินในร่วมวงอยู่กับเพื่อนจั่งซี้นะ แต่ว่าเข้ามาเนาะ เข้ามาก็มาเจอตอนเห็นเจ้าสาวนั่งอยู่จั่งซี้ ก็บ่ได้เฮ็ดถึงว่าแต่งตัวเป็นเจ้าสาวเด้ เพียงแต่ว่างานเล็กๆ น่ะนะ เพียงแต่ว่าเลี้ยงกันเล็กๆ น้อยๆ จั่งซี้ ก็แม่ทางผู้หญิงนั่นก็ถามว่าเป็นอิหยังกันน้อ มาจั่งใด ไปจั่งใดจั่งซี้ มาเว้ากันก่อนเด้อ มีเรื่องมีราวอิหยังจั่งซี้เนาะ คือว่าแขกที่มานี่หน้าบึ้งตึง เคร่งเครียดแฮง เคร่งเครียดแฮง มาก็มา พอได้ฮู้ว่าเนี่ยเป็นแม่ของฝ่ายหญิงจั่งซี้ ก็โวยวายเสียงดัง ชี้หน้าด่าประจานเลยว่า สอนลูกจั่งใด สอนลูกจั่งใดจั่งให้มาแย่งผัวคนอื่น สอนลูกจั่งใด คือให้มาม้างมาเพครอบครัวคนอื่น ครอบครัวพวกเจ้าเสี้ยมสอนกันมาแนวใด คือแบบว่าเพิ่นก็ด่าแบบ โอ้ย แบบบ่ยั้งเลย คนที่อยู่ในงาน ในเหตุการณ์เนาะ ก็มองหน้ากัน คือฝ่ายชายนี่ก็บอกมาตลอดเนาะว่า บ่มีไผ บ่มีลูกมีเมีย บ่มีลูกมีเมีย ฮักจริงใจอีหลี ญาติพี่น้องทางฝ่ายหญิงเขาก็รับรู้เด้ พ่อแม่ก็เชื่อใจ เพราะว่าก็ได้บอกได้คุย ได้รับปากรับคำ ยืนยันจริงๆ ว่าตัวเองอะโสด ก็จนได้ยกลูกสาวให้ เพราะว่าเขาบ่ได้เดือดร้อน เขาบ่ได้ต้องการเงิน บ่ได้หลอกลวงเนาะ คือต่างคนต่างบริสุทธิ์ใจต่อกัน เอ้า บาดนี้พอเจอเหตุการณ์จั่งซี้ เมียก็บ่จักน้ำหูน้ำตาไห้ ด่าผัว ประจานผัวว่า มึงนอกใจกู หลอกกู ถิ่มครอบครัวมามีความสุขกับผู้หญิงคนใหม่ได้จั่งใด ต่างๆ นานา ทางฝ่ายหญิงเนาะ ก็ได้แต่อ้าปากค้างว่ามันเกิดขึ้นได้จั่งใด ก็รอคำยืนยันจากฝ่ายชายว่ามันจริงบ่ ที่เขาเว้านี่มันจริงบ่ มันจริงบ่ หรือว่าสร้างสถานการณ์ หรือว่าถูกใส่ร้าย หรืออิหยังจั่งใดจั่งซี้ คือฝ่ายชายนี่ก็พยายามเคลียร์กับพ่อแม่เจ้าของว่า ให้กลับไปก่อน ให้กลับไปก่อน สิกลับไปเว้าไปเคลียร์ทุกอย่างให้เข้าใจจั่งซี้ ให้กลับไปก่อน เรื่องนี้คือแบบว่ามันเกินไป บ่ฮู้ว่าเหตุผลอิหยังจั่งใด เพราะฝ่ายชายก็บ่พยายามปฏิเสธ แค่พยายามบอกคนที่มาเนี่ย พ่อแม่เจ้าของกับเมียเนี่ย ให้กลับไปก่อน สิกลับไปเคลียร์กันอยู่บ้าน แล้วทีนี้คือมันเป็นเรื่องใหญ่เนาะ มันเป็นเรื่องใหญ่ มันจั่งใดจั่งซี้ ทางฝ่ายหญิง ทางฝ่ายเมียใหม่เนี่ย เจ้าสาวคนใหม่เนี่ย ก็ว่า ความเป็นจริงจั่งใดข้อยบ่ฮู้ แต่ว่าฝ่ายชายหรือว่าลูกเจ้าเนี่ย ก็ได้ยืนยันตกปากรับคำว่าโสด ฮักลูกข้อยอีหลี แล้วก็ฮักจริงหวังแต่ง แล้วก็จนได้มาแต่ง แต่ว่าก็บ่ถึงขนาดว่าแต่งจริงจัง คือมันด้วยกฎหมายมานี่ เจ้าบ่ได้เฮ็ดเอกสารมาแต่ง ถ้าเกิดว่าแต่งจริงๆ เนี่ย มันผิดกฎหมายได้ อาจจะถูกจับในด้านกฎหมายได้ เพราะว่ากฎหมายมันบ่คือกันแม่นบ่ล่ะ แล้วทีนี้ลาวก็เลยว่าให้เฮ็ดพอแต่พิธีกินกันเล็กๆ น้อยๆ คือจั่งกับว่ามาเยี่ยมมาเล่นมาหยัง แล้วก็คือฉลองกันซื่อๆ ในวงสังคมคนฮู้นี่ เอาแค่นี้ ทางฝ่ายหญิงอีกฝ่ายหนึ่งว่า ถ้าเกิดบ่หยุดหรือยังเว้าในทางเสื่อมเสียนี่ มันสิได้ถึงเจ้าหน้าที่เด้ เว้าง่ายๆ ว่า เพราะว่าทางฝ่ายเจ้าสาวคนใหม่นี่ เขาก็เป็นคนที่จั่งใด พอหน้าพอตาเนาะ คนนับหน้าถือตาจั่งซี้ เขาก็บ่ได้ย้านได้กลัว เพราะว่ามันบ่แม่นการหลอก จักไผหลอกไผ แต่ว่าฝ่ายชายนี่มา ก็ถือว่ามันถูกต้องนะ เขาคบกันเนี่ย พูดคุยกันเนี่ย พ่อแม่รับรู้ตลอด มันบ่แม่นว่าคุยกันแค่เขา ข้อยก็บ่ฮู้แล้วว่ามันจั่งใด พวกเจ้าไปเคลียร์กันซะ ก็เลยตกลงว่าให้เจ้ากลับไปเคลียร์กันกับลูกเจ้าซะ ในเรื่องวันนี้ก็ให้หยุดก่อนวันนี้ จริงอยู่ จักแม่นไผถูกไผผิดจั่งซี้นะ ก็คืออยากให้กลับไปก่อน บ่อยากให้มันรุนแรงไปมากกว่านี้ จักแม่นไผถูกไผผิด คันว่าลูกข้อยผิด เอ้า ผิดข้อยก็ยอมรับผิด เอาให้พอส่ำนี้ซะ เพราะหยังบ่ ถ้าเว้าไปหลายด้านกฎหมายมันสิเข้ามา ทางแม่ผู้หญิงคนใหม่เนาะ ทีนี้ทางพ่อแม่ของชายเนี่ย กับเมียที่ตามมาเนี่ย ก็เลยอ่อนลง อาจจะย้านถูกจับถูกหยังนี่ก็ว่าไปเนาะ เพราะว่าเจ้าของเอามาละลานเขาเด้ แต่ว่าเขาเนี่ย เมียเนี่ย เขามีเอกสารสมรสถูกต้องมาพร้อมเลย มายืนยันว่าข้อยเป็นเมียอีหลีเนี่ย ยังมีทะเบียนสมรส บ่ทันได้หย่ากันเด้ พวกเจ้าเฮ็ดอีหยังกันจั่งซี้แหม เขามายืนยัน ทางฝ่ายหญิงก็ได้แต่ไห้ เว้าหยังบ่ได้ อายก็อาย อายก็อายว่า โอ้ย คือมาเป็นแบบนี้ เพราะว่าลูกสาวลาวก็บ่ได้ประพฤติบ่ดีมาเด้ ชีวิตก็ดีมาตลอดเนาะ น่าสงสารนั่นนะ แล้วทีนี้แยกย้ายกัน ทางพ่อแม่ผู้ชายกับเมียนี่กลับบ้าน แต่ว่าผู้ชายนี่บ่ทันได้กลับ คือต้องการสิอยู่เคลียร์ถึงเหตุและผลก่อน แล้วทีนี้พอนั้นกลับไปแล้วก็เคลียร์ เคลียร์รับ หมายถึงว่าเล่าให้ฟังว่าเรื่องราวมันเป็นจั่งใดระหว่างเมียเก่าเจ้านี่ เมียนี่คือมีเมียอยู่ แล้วพ่อแม่เจ้าคือมาจั่งซี้ แล้วที่สำคัญคือพ่อแม่นี่บ่แม่นธรรมดา พ่อแม่เจ้านี่มาประจานน้องนี่แบบนี้ แล้วก็บอกเต็มปากเต็มคำว่า บ่ยินดีปรีดาจะรับลูกสะใภ้ลาวเด็ดขาด รับบ่ได้ แม่นว่าจั่งใดก็ตาม สิกรณีใดก็ซ่าง บ่เอา พ่อแม่ยืนยันว่าบ่เอาลูกสะใภ้ลาวคนนี้เด็ดขาด บ่เด็ดตีนขาดเลยเด้ แล้วสำคัญคือลูกสะใภ้ข้อยมีอย่างถูกต้องอยู่แล้ว เอา หนักเข้าไปบ่บาด แล้วกะทางฝ่ายหญิงอีกคนใหม่เนาะ กะรอฟังคำอธิบายจากอีกฝ่ายหนึ่งว่า ฝ่ายชายนี่ว่าสิเอาจั่งใด คือยอมรับว่าเมียเนี่ยยังอยู่ในทะเบียน ยอมรับว่ามีปัญหาระหองระแหงกัน เลิกราแต่บ่ทันได้เด็ดขาด แล้วก็มาเจอกับน้องเนี่ย ก็ว่าฮัก ก็ว่าชอบ จริงใจ บ่ได้หลอก แต่ว่าวันที่มาขอเนี่ย ก็มาขอ ก็คือจริงใจ ตั้งใจมาขอ แต่ว่าพ่อแม่น่ะ ฮู้เลยว่าพ่อแม่นี่บ่รับ พ่อแม่นี่ยังเอาสะใภ้คนนี้ อย่างที่บอก แต่เจ้าของบ่อยากอยู่แล้ว เพราะว่ามันมีเรื่องระหองระแหงบ่ถืกกันในครอบครัว แต่เมียบ่ยอมหย่า ฝ่ายชายบอกแบบนี้อีก ว่าเมียบ่ยอมหย่า แต่ว่าบ่แม่นว่าสิบ่รับผิดชอบในสิ่งที่เกิดขึ้นกับน้อง สิรับผิดชอบ แล้วก็สิแบบว่าจริงใจ สิสร้างฐานะครอบครัว ดูแลกันจริงๆ ฮักจริงๆ แต่สิขอโอกาส ก็คือสิไปเคลียร์เฮ็ดให้จบกับเมียตัวเองก่อน เอาจั่งซี้น่ะนะ คือบ่ได้หลอก ก็ฮักอีหลี แต่บ่คิดว่ามัน คิดว่าสิมาแบบเอาแบบทางผีเงียบๆก่อน ในความคิดเด้ ผู้ชายเด้ แล้วก็สิกลับไปพยายามเฮ็ดให้มันถูกต้อง แล้วก็ให้มันจบกับเมียเจ้าของที่ในทะเบียนอยู่ไทยให้เรียบร้อย มันมีเรื่องระหองระแหงได้แยกกัน แต่ว่าบ่ทันได้ขาดในด้านกฎหมาย ยังมีต้องรับผิดชอบ ต้องดูแลลูก ส่งเสียลูกอยู่ตลอดเวลา ทำงาน แบ่งส่งให้เมีย แบ่งส่งให้สาว กับคนที่เจ้าของมัก แล้วก็ส่วนหนึ่งก็ใช้จ่าย อยู่จั่งซี้มาหลายเดือนแล้ว สิเฮ็ดจั่งใดเนาะ มันก้าวไปไกลแล้วจั่งซี้นะ ระหว่างอีกครอบครัวหนึ่ง พ่อแม่อีกฝ่ายนี้ แล้วบาดนี้พ่อแม่เจ้าของ แล้วก็เมียในทะเบียน พ่อแม่ของเมียใหม่นี่ก็บอกว่า อ้าว ให้โอกาส ด้วยความเห็นใจว่าเพิ่นก็ฮัก เพิ่นก็บริสุทธิ์ใจจริงๆ เพิ่นก็บ่ได้มาแบบว่าหลอกลวงนะ ให้โอกาสเจ้ากลับไปเคลียร์ให้เรียบร้อยเด้อ เคลียร์ให้ได้ ถ้าเคลียร์บ่ได้ทางนี้ก็ต้องจบ คืออย่าหลอกกัน ขอความจริงใจซะ ในครั้งสุดท้าย พ่อแม่ก็บ่ได้โกรธได้เคือง บ่ได้เครียดอิหยัง ก็เห็นว่าเจ้านี่จริงใจอยู่ แต่ว่าให้กลับไปเคลียร์ให้เรียบร้อย ถือว่าเห็นแก่น้อง ต่างคนต่างฮักกันล่ะนะ มันถึงไปถึงขนาดนี้ พ่อแม่ฝ่ายหนึ่งเนาะ คือเพิ่นก็ดีอีหลีนะ เพิ่นก็ดีอีหลี เพิ่นบ่ได้ขับไล่ เพิ่นก็บ่ได้โทษ ก็บ่ได้ว่าผิดจั่งซี้นะ แต่ว่ามันก็เหตุผลของฝ่ายชายเนาะ มันก็สิโทษซะฝ่ายเดียวก็บ่ได้จั่งซี้เนาะ ก็คือผ่านวันนั้นมา ฝ่ายชายก็กลับมาเคลียร์ กลับมาเคลียร์ กลับมาเฮ็ดให้มันจบในทะเบียนเนี่ย ให้มันเรียบร้อย โอ้ย ก็เอาจนว่าสุดๆ ก็เอาจนว่ายากๆ จนว่านั่นล่ะ เลือดตาแทบกระเด็น สรุป ก็เฮ็ดได้ ก็เคลียร์ได้ทางนี้ ยอมหย่า ยอมหย่าด้วยเหตุผลต่างๆ นานาอิหยังของเขา ก็อีกฝ่ายหนึ่งก็บ่สนใจ ขอให้เจ้าไปเคลียร์กันให้จบ แล้วก็เอาใบหย่ามายืนยัน แล้วก็เฮ็ดให้มันถูกต้อง จั่งสิอยู่นำกันได้ต่อไปจั่งซี้นะ พ่อแม่อีกฝ่ายหนึ่งก็ชี้แจงชัดเจนว่าต้องเอาแบบนี้ กลับมารอบนี้ต้องให้เด็ดขาด ใบหย่าต้องติดมือมา ต้องมายืนยัน จึงสิได้อยู่กับลูกสาวเพิ่นต่อไป เอาง่ายๆ ซะ แต่ว่าค่าดองค่าสินสอดได้วางแล้วเด้ เขาก็บ่คืน ฝ่ายนั้นเขาก็เอาไว้ เขาก็บ่คืน ถ้าเกิดว่าจริงใจ ก็เฮ็ดให้พ่อแม่ได้เห็นว่าเจ้าจริงใจกับลูกข้อยอีหลี ค่าสินสอด อิหยังที่เจ้านำมาวันนี้ สิบ่คืนให้ อันเนี้ยก็คือสิเก็บไว้ก่อน บ่ว่าจะเกิดปัญหาหยังก็ตาม ถ้าเจ้าจริงใจเจ้าไปเคลียร์ แล้วเอาใบหย่ามา แล้วก็พ่อแม่จะปล่อยให้อยู่กันอย่างมีความสุข ก็คือหลายเดือนนะ หลายเดือนกว่าสิฝ่ายชายเนี่ย ไปจัดการเรื่องของตัวเองให้เรียบร้อย ทางฝ่ายหญิงฝั่งนี้ก็ใจเต้นตุ้บๆ ต่อมๆ แล้วว่า โอ้ย สิเป็นจั่งใดน้อ แต่ว่าก็ซ่างมัน จั่งใดจั่งใดก็ได้ค่าดองมาอยู่ มันก็บ่ได้เสียเปล่าเสียทีเดียว ความอายบ่ พออยากเอาปิดงุ้มหัวพู้นละ แม่นบ่ พ่อแม่แต่ละคน มันก็ต้องมีผลกระทบอย่างมากทีเดียวจั่งซี้นะ ในครอบครัวเจ้าของจั่งซี้ ก็ลุ้นแบบสุดๆ แล้วว่า เขาสิกลับมาบ่ หรือเขามาหลอกอีหลี หรือว่าแก้ปัญหาบ่ได้ แล้วบ่กล้ามา ในช่วงเวลานั้น ทางฝ่ายชายนี่บ่ติดต่อ ฝ่ายชายนี่บ่ติดต่อ บ่ได้โทร บ่ได้คุย บ่ได้หยังกัน คือเงียบ เว้าง่ายๆ ว่ามันน่าจะตึงเครียดเนาะ ผ่านไป โอ้ 3 เดือน 3 เดือน เห็นติดต่อกลับมาว่าทุกอย่างผ่านไปโดยดีเด้อ แล้วก็นัดมื้อนัดเวนว่าสิกลับไปยืนยันว่าตัวเองน่ะ คือแบบว่าเฮ็ดถูกต้องแล้ว แล้วก็ได้เคลียร์ปัญหาทุกอย่างจบแล้ว แล้วก็มีใบหย่าไปยืนยันให้พ่อแม่ได้เห็นอย่างชัดเจน คือก็พิสูจน์อย่างชัดเจนเนาะว่าเธอน่ะฮักอีหลี เธอต้องการพิสูจน์ความบริสุทธิ์ใจอีหลีจั่งซี้นะ ก็ผ่านไป คือแบบมันก็เป็นช่วงเวลา 3 เดือน บ่ฮู้ว่ามีอิหยังทับถมเข้ามาแหน่ในครอบครัว คนประณามไปร้อยแปดพันอย่าง ผู้นั้นก็ว่า โอ้ย ถูกหลอก ครั้งแรกในชีวิต ก็ถูกหลอกเนาะหล่าเอ้ย ถูกฟันฟรีๆ บ่ฟรีก็คือฟรี แถมเขาก็ยังมาประจาน พ่อแม่เขาบ่ยอมรับ สูแต่งกัน แม่นว่ามันสิมากลับมาอยู่นำจั่งซี้ มึงสิก็สิอยู่บ่ พ่อแม่มันชี้หน้าด่าประจานเลยว่าบ่เอาเด้ สะใภ้ลาวนี่บ่เอา กูรับบ่ได้ สะใภ้กูคนเดียวเท่านี้ คนเดียวเท่านี้ที่จะรับ คนเดียวเท่านี้ที่จะเป็นสะใภ้แม่ได้ ป๊าด ขนาดในหนังยังบ่ปานนี้เด้อสู มึงยังสิกลับไปอยู่ติ 3 เดือน 3 เดือนที่ต้องเจอคำหมิ่น คำดูถูก คำจั่งใดอะ ประณามของคน ว่าชั่วหลายโง่แฮง ถูกหลอก พ่อแม่ก็ โอ้ย เห็นเป็นใจ ไผสิฮู้เนาะ เขาก็ว่ามาดี เขาก็ว่าก็ชัดเจนทุกอย่างอยู่ ก็บ่ฮู้ว่ามันสิพลิกแบบจากหน้ามือเป็นหลังมือขนาดนี้ ก็บ่ฮู้ว่าสิถูกฉีกอกขนาดนี้ สำหรับพ่อแม่นะ สำหรับผู้หญิงอีกฝ่ายหนึ่ง สิโทษไผดีล่ะบาด จักสิโทษผู้ใด จักแม่นสิความผิดเกิดจากไผบาดนี้ สรุปแต่ก็ผ่านไปได้ น่าเห็นใจ เอา เอฟซีฟังแล้วเจ้าเห็นใจฝ่ายใด ระหว่างเมียที่ถูกต้องทางกฎหมาย มีทะเบียนสมรสพร้อม กับผู้หญิงคนใหม่ที่คิดว่าเขาฮัก คิดว่าเขาจริงใจกับเจ้าของ อย่างคักแน่แหละ ข้อยก็ว่าเขาฮัก เขาจริงใจ เขาก็ยืนยันความบริสุทธิ์ใจกับพ่อแม่ ก่อนสิมา ก่อนสิตกลงปลงใจ ก่อนสิมัก ก็บ่แม่นว่าสิแอบคบแอบคุย อ้าว เอฟซีของผู้ฟังแล้วเห็นใจไผมากกว่ากัน แล้วอันพิจารณาเบิ่งว่าไผถูกไผผิด ระหว่างชาย หรือหญิงคนใหม่ หรือเมียคนเก่า ที่เฮ็ดแบบนี้ เขาเรียกร้องสิทธิ์เขาผิดบ่ เอ้า ข้อยเป็นคนใหม่ ข้อยก็ฮัก ข้อยก็คิดว่าเขาจริงใจ ข้อยคิดว่าเขาบ่ได้หลอกข้อย ข้อยก็เอาแล้ว เอา เขาผิดบ่ คอมเมนต์มาเบิ่งพี่น้อง ข้อยก็อยากฮู้คือกัน สำหรับภู ภูก็มีคำตอบในใจ ไผคอมเมนต์มา ภูก็สิตอบไปเลยว่าภูคิดจั่งใดนะคะ ฟังแล้วต้นเรื่องนี้ โอ้ย ข้อยน้ำตาแทบสิไหลนำ สงสาร สงสารอีหลีเนาะ แต่ว่าความฮักมันก็ผ่านไปได้ แต่ว่ากว่าสิผ่านก็ บู๊ย บืนเอิกแตกพี่น้อง พิสูจน์กันว่าซะนะคะ เจอกันคลิปหน้าพี่น้อง ดูว่าภูสิมีเรื่องราวหยังสิตื่นเต้นมาเล่าให้ฟังอีก สำหรับภู ภูว่ามันตื่นเต้นเด้ เป็นความฮักแล้วก็เป็นเรื่องราวที่ตื่นเต้นพอสมควรนะคะ กับเรื่องนี้เนาะ ได้ฟังแล้ว ถ้าไผได้ฟังจนจบก็คอมเมนต์มาเบิ่งว่าพวกเจ้าเห็นใจไผกว่ากันนะคะ เจอกันคลิปหน้านะคะ ดูว่าภูสิมีเรื่องราวหยังมาเล่าสู่ฟังอีก ส่วนคลิปนี้ไปแล้วเด้อจ้าเด้อ สวัสดีค่ะ บ๊ายบายค่ะ